가실 겁니다. 가이즈 구트. 뭐지요? 뭔가 날 쳤어. 살리 너. 킷, come on, wake up now. There you are. I thought you rode that torpedo into the great hereafter. I'm in Dionysus Park now. Train cars are shambles, leaking air. Whole damn place is flooded and sealed. But there's a pumping station back there on Siren Alley, and I believe you could jerry-rig it to drain the park out. That'd let you stroll right inside. Get to those pumps and hurry. 아, 역시 알레오주스. 아, 맛있다. 자, 나 죽고 갑시다. 어이, 뭐지 이거? 오야. 안녕하세요. 야, 걷는 것도 참 터프하겠네. I see Father Wales has parted you from your craft. 또 있다. And yet you cling to life. Congratulations. Today, Delta, you meet a man who has no fear of death. And for Eleanor, he would burn with a smile. 야, 나 참 저 할매. 오야, 거품. 자, 바이오샵에 오신 환영합니다. 오. Show him what we got, boys. 잠깐만요. 자, 처리해줄게요. 다녀오구나. 아이고, 무서워라. 아이, 뜨거워. 뭐야. 아, 여기 리더 시스터 있지? 아, 참. 리더 시스터가, 아이고, 세 명이 있네. 큰일 났네. 잠깐만요. 내 돈 얼마 있지? 아, 얼마 없구나. 아하, 돈이 없네. 자, 사랑하는 딸들아, 어린이. 아유, 아베, 아따가. 그치. 자, 드릴 하나만 사자. 그래, 오케이, 좋았다. 아, 전에서 찾기 힘들긴데. 자, 일단 입마다 먼저. 어이야! 어이야! 그치, 어이 뭐라. 어, 피치고 피었다. 어우! 아이 자식아. 어디서 한 명. 그치. 빠세! 그치, 원펀치 쓰리 강냉이. 아, 피만 달았네. 바로 밑에 있네. 아, 뭐 가져갈 거 없나? 뭐야, 3 들린데? 잡읍시다, 어린냐. 잠깐만요, 준비 좀 하고. 아, 이거는 이렇게 바꾸고 잠깐 있고. 그렇지. 엘로, 엘로, 오지마. 아따가 씨. 다다다다다다다. 어야, 이걸 먹어라. 아, 예. 아. 어, 이거 아닌데. 어우, 잡혔다. 아따가. 헤드. 헤. 하. 하. 또 죽어라. 아, 진짜 죽네. 뭐야? 자, 오야. 오지마. 오지마, 자식아. 아따.
끝에 어우씨 총알 다 썼네. 아까 해킹 툴이 여기 바뀌었다고 했는데 아 모르겠다. 자 이 이디온. 아이고 내 딸님이. 아 샷건 다 썼네. 아 좀 아껴야겠다 이제. 자 어디 가냐? 이리 가잖아. 그치 돈 있다. 어 어쩌고 씨. 어 뭐야? 응? 저 사람이 그건가? 아 여기 그거구나. 아. Mother of mercy, I think that was Simon Wales. What's he done to himself? He and his brother were Rapture's architects, but when Dark Lamb came along, Simon got religion. He's 잠깐만요. 아 돈 없다 씨. He's got a kind of church down in the pumping station. Expect a reckoning when you arrive. 자, 아 저기 뭐냐? We found it. 조금만 있다 하고요. 지금 총알이 없기 때문에. 예. 뭐야? I think mother knows I'm helping you like this. She's accelerating my treatments. Don't give up on me. 알았어요. 이거 뭐지? 근데 이게 지금은 필요 없는데요. 다음에 합시다, 다음에. 오케이. 아, 여기구나. 이런. 잡아라! 아, 해피투이 없는데. 그렇구나. 아, 근데 좀 늦었네. 잠깐만요. Every little puke's got it for the crown. Gotta watch your back. Who can afford this sleep? 잡아라! 그렇지! 이 없죠? 오케이. 자, 나 대신 잡아주세요. 나이스. 자, 이리온. 해킹 해주마. 헤헤헤헤헤. 넌 이제 내 거다. 자, 수고하세요. 뭐야. 어딘가 로봇인데? 오케이, 치료킷. 위에 있나? 그치. 그치, 있구나. 그치. 올 사망? 알아, 사망, 살았다. 그치. 쭉 가잡시다. 아예 많구나. 아, 저렇게, 그치. 나이스. 어? 아, 됐다. 딴, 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 딴. 아, 비료 모르네. 잠깐만요. 아, 이거 살려둘걸. 여기? 아, 있구나. Daniel, you and I drafted Rapture's blueprint together. Wales and Wales, architects. Do you remember? But Andrew Ryan led us astray, my brother. Turned us from the Almighty. Dr. Lamb offers you salvation, Daniel. I ask only for proof that the barest flicker of faith remains in you. I left a gift for you at the Pink Pearl in your offices. Find the code on it, brother. We shall pray together for your sorry soul. 아, 좀 꽂혀버렸네. 뭔가 올 것 같은데. 아닌가? 아니 말고요 뭐. 좋았어. 잠깐만. 으쌰! 나 지금 얼마 있지? 160? 160? 좋았어. 플라즈마. 아. 그리고 가자. 아, 알아, 알아, 알아. 이전 됐으면 됐겠죠. 그 다음에, 아, 이거 할까 말까. 하자. 어쨌든, 릴레시스터를 이용해서 아담 얻을 테니까, 예.
가자, 어디로냐, 일로? 내 로봇, 저기, 오네. 어딨어? 오, 저 뭐야? 아, 참나, 잠깐만요. 아, 이런 씨. 로지오 자식아! 한번 뜰래? 호야! 호야! 원버치 선생님! 따세! 샷건이다, 샷건! 따세! 그치! 이 원버치 쓰리강님 스킬이 얼마나 센지 알아? 응? 확실하자. I've got the maddening notion that I owe you my life, stranger. Such as it is. I'm sending you a care package to the new mo along the way. I'd appreciate it if you didn't tell Dr. Lamb. 오, 고마워요. 이제 뭔가가 나한테 좀 오네. 수입이 있어, 수입이. 일로 가라고? 아, 참. 느낌 안 좋은데? 오우. 아가씨, 어우. 돌아가셨네. 오야! 아, 여기 싫은데? 여기 있다. 미안해요. 빠세! 어, 안 맞았어? 씨, 뭐야. 나이스. 나야. The pearl was among the ritziest lodgings in Rapture. But during the war, the residents put themselves up for sale. Daniel's office is on the top floor, I believe. 아, 자, 잠깐만요. 좀 먹자. 뭐 있네. 아, 이건데? 그치. 오, 깜짝, 씨. 정신이 나간 사람들 많구만. 오야, 한 방. 뭐 지금 한 방이지만. 어? 오, 씨. 뭐야, 내 리틀 시스터가 있어? 뭔가? 저한테 시스터 있나요? 없는데? 어디서 들리지 이 소리가 지금? 죽었네? 오! 오야! 오 뭐야? 자, 나 가져갈게. 오야! 씨, 꽉 찼네. 나와! 나와! 기운도 없네. 나이스. 좋구나. 나와 좀, 아. 누가 있을 것 같은데. 오케이, 오케이. 좋았어. 아이고. 어딜 가야 되나? 잠깐만요. 어, 다른데 램 오피스 아예 그쪽구나. 일단 3층까지 올라가 봅시다. 나한테 릴 시스터가 있어? 그래? 어, 저 있네? 아, 나 아까 내가 데려갔지? 아, 나 정신 봐. 아, 나 왜 이러지? 어이구 빨아 씨. 어우 씨. 진짜 너 이사봐.
야. 그렇지. 어, 안 맞다. 그렇지, 나이스. 뭐 이상들. 오, 깜짝. 빠세. 원퍼치 쓰리강이. 그렇지. 이리온. 원퍼치 쓰리강이. 그렇지. 한 방. 은 아니고. 어이 잠들어. 어이야. 다시 나한테 덤벼? 그렇지. 무릎 꿇어라. 아, 총 없네. 깜짝아, 씨. 정신없네, 진짜. 배틀필드보다 더 정신없는 것 같은데. 당연하지. 따라, 내가 데려줄게. 기다려. 아빠가 있단다. 어, 나 미쳤나봐. 진짜 아빠가 내 기본이야. 농담이고요. 아, 봅시다. 오, 이사와. 아무도 없네. That has to be Daniel. Hunt him down and pin his ears back, kid. 일로 와, 씨. 아, 갔네. 위에 있는데? 아, 거기 있다. 이렇게 연료도 있고. 가자. 어, 카메라! 따세! 원퍼치 생각링. 넌 내 거다. 야. 저기 있다. 아, 어, 그렇지. 내가 찾던 녀석이구나. 뭐야, 얘. 그렇지. 우! 총도 안 가지고 있는 놈이 어떻게 총을, 총을 가지고 있지? 열려 참게. 뭐지? 뭐 하는 곳이지? 뚜뚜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 
자, 내 딸님이 잘 가라. 기어나라. 허이! 어, 많이 주네. 그렇지. 별 말씀을, 어. 우리 딸. 딸이면 뭐든 제자지. 어. The girls you rescued are on your side. Check the gatherer's garden for a package. 오, 야. 뭐야? Brother sends you now a metal fucking handyman. 아, 연료가 필요해. 하, 깨볼까? 깨지면 좋겠지만 안 깨져요. 아, 이거 어떻게 통과했더라 이거? 이 줄 수 있던데 안 되나? 그럼 뭐 이 방법 써야지. 잡히는 없나? 오 뭐야? 여기서 났어. 아! 따세, 그렇지. 따세, 그렇지. 이제 얼 얼려버리자. 어 야, 얼렸다. 오우씨. 열 줄 알았어. 그렇지. 너희 둘 이제 내 거다. 안녕 얘들아. 오 야 맨. 아 없구나. 드리파워 에브링크. 이 뭐지? 아니 바꾸자. 아 여기구나. 알았어. 어떻게 있다. 오 깜짝아 씨.
어 귀엽다 씨. 다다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 
아, 총 없다. 어우. 어, 야, 잡았다. 어, 안 좋네. 어우씨. 뭐야, 끝난 건가? 아, 몸을 주사야지. 그치? Tonight, not a pain in me head. And this time it wasn't from the wine and the whores. So naturally, I came up to my office to murder it with a drink. And there on my liquor rack, there's a bottle of sacramental wine from my dear brother Simon. And of course, the vintage date on the label is the code to enter his territory. 1919. I should pass his beaten wine through my system, send it back warm. 1919, okay. 자, 리터 시스터 어딨냐? 있어? 있구나. 오케이, 알았어. 자, 나랑 떠보자. 오우, Delta. It lives within us, yet beyond us. Daniel Wales lacked it. Father Simon Wales does not. The faithful do not die in fear as you did. 좋다, 나이스. We achieve martyrdom. 아이고, 내 몇 번째 달이지? 네 번째 달? 다섯 번째? 잘 기억 안 나. 잠깐만, 아, 맞다, 치료킨. 어, 뭐야. 그치. 따세, 그치. 키 내놓고. 자, 아가야, 너 이제 집에 들어가야지. 다른 아빠가 많이 놀았지? 자, 이제 가세요. 한 명 더 있죠? 오케이. 오케이, 세 명까지 괜찮아. 잘 가라! 노 프라브럼. 잘 가요, 굿바이. 어, 누군다. 아닌가? 자, 가봅시다. 있는 거 있을 것 같은데. 오! 우! 오우씨. 이리 와라. 오야! 빠세! 빠세! 나와, 이 사람들아. 그렇지! 그 이렇게 나와줘야지. 저 빅딜 들리는데? 오, 깜짝이야, 씨. 조금. 이렇게 다 자살을 해, 사람들 좀 다. 그치, 깨자. 뭔가 들린다. 따세! 오, 그랬다. 잠깐만. Congratulations, you found. 아. 뭐, 나 안 때렸는데? 내가 때렸어? 아, 참나. 씨. 준비 안 된대. 준비 안 됐어. 잠깐만. 아, 참. 어떡하지? 너 준비 안 되는데? 천천히, 어. 오, 노. 오! 자라. 그래, 니가 털에 타냐? 나도 털에 탄다. 라라라라라라라. 아, 총도 없어, 씨. 그렇지. 마지막. 아, 기름. 아, 씨. 연료가 없구나. 자, 이리 온 딸. 아이고, 내 좀 눈이 무섭다. 아, 나 그 애들 때리는 데가 다 쌌는데 뒤에 빅대리 있을 줄이야. 자, 뭐 좀 살까요? 돈 좀 있네? 그렇지. 자, 샷건. 그 다음에 이거 제일 맛있으니까 이거 하자.
뭐야, 공짜 하나 준가? 그렇지, 곰돌 인형. 뭐가 있을까? 오, 많다. 50달러? 이거 뭐지? 아, 다음에. 자, 오, 많다. 오, 아까보다 많아. 플라스마 슬롯. 아, 이거 말고. 아, 스물. 아, 알아. 진리릭 스타트하고 이거 말고 이 두 개 없죠? 오케이, 그렇지. 이거 넣고 아, 예, 이쿠입. 그다음에 아, 이거나. 오케이. Now you're cooking. Charge up for an explosive blast. 오케이. 그다음에 그냥 뭐 사구나. 이거 할까? Freezing Deal. 에이, 이거 합시다. 자, 그럼 이거를 아씨. 그래, 이거 합시다. 그래, 난 볼이 좋아. 저 어디로 가야지? 아, 이리로 가잖아? 여기? 알았어. 잠깐만, 나 퀴즈 필요한데? 여기 상점 있을 건데. 아, 아까 다 샀지? 아, 참. 아, now through this junction is the rest of the alley, including the very pumping station we are after. Father Wales has been recruiting holy rollers down there for Lamb. 응? 내가 설치했었나? 아, 누구한테 부셔놨네. 잠깐만요. 좀 조사하고. 그치. 자, 1, 9, 아, 9, 아, 1, 9. 1, 9, 1, 9. 아, 불 꺼지지. 그렇지 않았어. 아이고, 무서워라. 이리 온, 얘들아. They've cut the power on you. You're stuck till the backups kick in. I'll help you hold them back. Check the pneumo. Know this beast. Daniel's body may go cold, but his soul rests with the child of the lamb. You shall roast and blacken in the pit, and it'll be a grieving brother sent you there. 자, 어린애 자식들아. 야, 이거, 오, 노, 아, 뜨거. 안 좋았어. 오, 깜짝. 멀었어. 그렇지. 멀었어. 자, 귀 모시고 쏘세요. 그렇지. Your sin itself marches to meet you, beast, and its name is Legion. 아, 뜨거워, 씨. 어린애 자식들. 귀 모시고 쏘세요. 또 와. 어, 뜨거, 씨. 아, 뜨거. 또 와, 아, 참. 따세, 그치. 아이고, 뜨거. 아이고, 시끄럽다. 큰 놈이지. 아니네? 아, 있어, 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 있어. 저기 있다. 허야!
오 깜짝아 씨. Fight fair, you bully! 오지마! 끝에! 원퍼치 쓰강냉이. Attaboy, sport. I think you're closing in on Simon's underground temple. Now get down to pumping station number 5 and drain out the park here. Oxygen's running thin in this train car, and I'd sure hate to see our partnership cut short. 아이고 뭔가 말 없었네. 잠깐만요. 드릴 좀 사고. 아 다, 이런 아껴야겠다. 뭐야 사목소리 그런데? 다 조사했나? 오케이 이거 안 했구나. 할 게 없네. 아까 많이 온 것 같은데. 아 이게 있지. Ask yourself, Delta. 또 시작이다. You who have suffered beyond measure at the hands of men like Ryan. What is the cost of paradise? To end pain, to end sin. What must we pay? Eleanor is my answer. 오우 씨. 오 깜짝이야 씨. 오 깜짝. 아 뜨거. 자식아 원퍼치 쓰강니. 우와. 그렇지 마무리. 지금 뭐 있는데? 아 너구나. 이리 와라. 그렇지. 얘를 할까? 잠깐만요. 올 수 있는 곳이 하나뿐인가? 아 이거 뒤 없죠? 버텨라. 그렇지. 죽었어? 그치 좋았어. 아 이거인데 잠깐만. 그치 먹고 자 이거 하나 사고 그 다음에 이거 사고 됐다. 좀 아끼자. 뭐 수상 거 없나? 없지? 좋았어. 자 내 따라 준비됐지? 잠깐만, 잠깐만요. 아, 아니에요. 자, 블루 맞추고 놓고, 자, 하자. 그래, 한번 해보자. 내 따라 한번 해보자. 아, 얘 뒤로 돌까? 뒤서 뭐 큰일 난데. 자, 저기 하나 설치. 저기 하나 설치. 나이스 나이스 나이스. 나이스 그걸 써라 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 써라. 나이스 자동이구만? 어딨어? 여기 있구나. 미리 온. 어 뭐야. 야 얘를 든든하다. 미니 터렛들. 어 아파. 끝났니? 아직 벌었어? 우와 그랬어? 오 영화 아따가 그만 싸 그만 싸. 아파 이거 먹고 패스할 수 없나? 없구나. 에라이
자, 더 움직이기 전에 한번 해볼까요? 빅시스터 만나볼까요? 경찰관. 오케이, 딱 셋, 딱 좋아. 좋았어. 좋았어. 연력 만땅. 자, 리트 시스터. 빅시스터 한번 불러봅시다. 어디로 가리지? 뭐 있어? 넌 한 방이야. 실례. 미안해요. 집에 가시냐? 집에 가야지. 자, 잘 가. 난 빅시스터하고 싸워야겠어. 야, 이거 완전 경찰관 대 경찰관인데? 빨리 가자. 빨리. 오! 어, 이거 들고. 잠깐 실례. 오, 노! 온다. 프리페어 포 유어셀프 맨. 어딨어? 위에서 오나? 오! 뒤다 아닌가? 여기다 따세! 아야! 오 노! 어렸어? 뒤에서 오나? 로큰 불 여기 있다. 아, 아닌데, 이건데. 오시고 오세요. 오, 귀엽다. 그렇지. 아, 빛났어. 어딨어? 오, 여기 있다. 오, 귀엽다. 어, 나 죽겠네. 어, 내가 죽겠다. 어, 씨, 뭐야. 아, 내가 죽겠다. 어, 잠깐만. 뭐 없나? 어, 내가 죽겠다, 씨. 오. 도망가라. 오. 오지 마. 오. 잠깐만요. 킷 그치 됐다. 오 오지마. 오 다시 일로와. 아 또 어 뭐야 깼어. 안돼 안돼. 아 큰일 났다. 죽겠는데. 아 죽었다. 아이씨. 키트 사걸. 야, I'm dead man. 오픈 더 도어. Come to Papa. 잠깐만. 아 키트가 아무도 없네. 어딨어? 오우씨. 아, 잠깐만. 그래, 좋았어. 이 가스는 어딨나? 있다. 이 와자씨가! 어우, 진짜, 정신없네. 아, 보자. 그래, 이거 끝시키자. 아, 처음으로 죽었네. 이런. 보자. 이거 말고. 아, 없다. 이제 일단 해놓고. 자, 키 좀 사고. 이거 사고. 좋았어, 가자. 아, 참. 어딨어, 여기 있다. 아, 조사했지? 자, 그럼 리더 치스트는 다 했고요. 아, 샷건에서도 샷건, 그래. 아, 참. 이제 업적 가자고 갑시다.
아 참. You know the child of the lamb. Through Adam our soul shall pass into her holy blood and will be reborn as a state immaculate body. 오, 안 줬어. 까세. 이 맛이야. 자, 가자 할게요. 오, 깜짝. 야. 뭔 소리지? 좋았어. 가자. 어, 누구 왔네? 어, 비밀 장소 없나? 있지? 아, 잠겼네? 이거 열어먹어. 아, 저기 있다. 있나? 그렇지, 있다. 어, 아, 안 돼! 아이씨. 일로와. 롤롤롤롤롤롤롤. 그치, 그치, 넌 내 거다, 이제. 다 계획된 거였어. 이제 와서. 한번 들어볼까요? 아, 이 사람이구나. The human animal was a slave to the gene. The inner tyrant. Lust, greed, rage, self-obsession was etched into our DNA. We were not pulling the great chain of progress, as Ryan believed. But shackled to it. But now, in theory, we can redraft the human blueprint. Serving the common interest can become as natural as breathing. The tyrant will simply go extinct. 오케이, 갑시다. 어, 이브 있다. 가자. What the beast 뭐야? is upon us. 아, 깜짝이야. It wears a hide of iron, and its hands are death and change. It would seize the child from us, and with her, paradise itself! Be ye soldier of the ground, or angel of the sky, ye must stand fast, and send it howling back to hell! 그렇지. 가자시다. 자, 뭐라 얻게 될까요? 클립 사이즈? 말고 저 총은 이제 거의 간거야. 샷건 할까? 샷건 데미지 인크리스. 그러지 뭐. 좋았어. 어야, 왜 저거는 일회용일까? 저기 나옵시다. 아, 바꿀 수 있지 않나? 카스 에네미 투 비컴 어쩌고. 오케이, 좋았어. 바꾸자. 저기 있다. 아, 지금 써야 돼? 오우 씨. 오, 소리 봐, 소리. 죽인다. 헬샷. 어디가? 어딨어? 어? 뭐야? 오우 씨, 죽겠다. 따세! 어, 또 죽겠다, 씨. 뭐야? 어디서 온 거야, 도대체? 밑에서? 이거 먹어라. 지금 먹고. 이리 와보자. 어우, 씨. 그렇지! 한 방! 아니고
아, 10피도 없는데, 씨. 어딨어, 이 자식들. 죽었나? 정신없네, 진짜. Pump control, Lala. Be in the back. One thing, though. Once you transfer the suction to Dionysus Park, we've got a tiny window of opportunity to get you inside. I don't have much air left, but I'll hang in there. You make sure you're ready before you throw that switch. 정신없어. 오! 역시 미디엄 진짜 어렵네. 여기죠? 잠깐만요. 좀 조사해봅시다. 오! 돌이다! 자, 여기 나와있네. 다 가자고. 그렇지, 잠깐 가자고. 그렇지. Oh no. Do you think me a tyrant, Delta? 문제네. Vying for control of a dead man's dream. The city is nothing. Rapture must die so that Elena may rise from its body. Allow me to demonstrate. 아, 뭐 말도 안 되더라고 있어. 아니. Lambs overloading the pumps. The place is coming down. Get to Dionysus Park. Oh no. 빨리 가자. 오야. 아, 아끼자. 오로시. Subject Delta. I want you to commit this moment to memory for me. This howling, brutish slog through the dark. This is who we are. 지 맘대로 오마? Get out of there, kid! 가고 있어요. 뭐야, 오우씨. 안 죽었어? 왜 자고 있어? 이거 하라고? 잠깐만. 아! 간다. 오 노. 와크. 바닷물 안 짤까? 짤 건데. 뭐 이 사람 헬멧 썼으니까 모르겠죠, 뭐. 괜찮다. 다쳤네. 오. 조용한 도시. Look, Delta. 이상하게 생겼어. It is the world for which you strive. You alone among the dead. 살 수 있어? 안 되지 그래. 그것도 안 되고 물 잠가서니까 안 되지. 어허. 돈여줘 가자. 어때나 이거? 안 되구나. 불은 켜져 있는데. 여기 먼저 물 잠겼구만. 갑시다. 아이고 진짜 정신없네. 빅시스터. 그래 너 자식아, 이 빅시스터 내가 너 때문에 얼마나 힘든지 알아? 어? 도발이야? 어디가? 일로와. 씨. 뭔가 들린다. 문 열렸구나? 그렇지, 이렇게 돼야지. 다음 첫타인 것 같은데? 트레이닝. 자, 그럼 다음 챕터에서 볼게요. 아마도, 예.